ครับ มินตราครับ สามป่องซาวเนี่ย หยังวะ โอ้ เด้ครับ สามป่องซาวอันนี้ ยังเป็น ผมวันจันทร์ไปนับ ลุกขึ้นแล้วก็นับเลย เสียงเรียงแถว แล้วสมมุติว่า แล้วลงชื่อ มีโรงพยาบาลเอามา เอาระดับนักศึกษา ทุกจันทร์ ฮอดรับประทานอาหารตอนเที่ยง ก่อนจะฮอดรับประทานอาหารตอนเที่ยง เฉพาะนักศึกษามหาวิทยาลัย เพื่อไม่ให้ลืมกิจกรรมนะแม่ ต่อจาก ม.ปลาย มหาวิทยาลัยมันต้องได้เรียน ตามระเบียบมันก็ต้องไปรายงานตัวบำบัด ผมก็จบมาแล้ว ยากว่ะ เหลืออยู่ นี่มันอะไร อังคารเก็บต้นฉบับ นี่วันพุธวะ นี่วันพุธแล้ว มันใช่อยู่บ่ มันสิมาฟ้องผมนะ นี่ ฮะ ปี 2 สิไปโรงเรียนนายร้อยตำรวจ มันก็มีสอบปฏิบัติกับขึ้นสำนวน แล้วก็คือมีตัวตู้รับแรกๆ ตอนมาบรรจุเจ้าที่เวรยามเวรยามคืน แล้วก็สอบ เขาถาม ก็พ้นตั้งแต่คดีทะเลาะวิวาทแล้วก็มีหลักฐานพยานรู้เห็น และมีกล้องวงจร และมีเสียง และย้อนมีข่าว และมีเสียงเตือน ตั้งแต่ยังบ่มีเบิ่ง แล้วก็คือจะซื่อบ่ผิด ซุมสิไปสอบโรงเรียนนายร้อยตำรวจ กับการเคลื่อนที่และเพลงชาติ แล้ว 6 โมงแลง แล้วก็มีมาเที่ยงคืนตี 5 เพื่อเปลี่ยนเวร แล้วก็ฟังเบิ่ง 2 โมงเช้ากับ 6 โมงแลง มีธุรกิจกลางวัน ธุรกิจกลางคืน ข้อสอบพวกนายร้อยสิบเวร เพื่อบรรจุเป็นร้อยเวร ก็โรงเรียนนายร้อย มันก็สิบเวรไปต่อนายร้อย แล้วก็เป็นเอกสารสำนวนหัวข้อคดี และวันที่เวลาอ่านสำนวน และสอบถาม กับตัวอย่างพวกทวงหนี้แทนกันนั้น มันบ่ได้ มันต้องมีพยานตอนเอาไป แล้วบ่ได้ตั๋ว แล้วก็แจ้งเอากับตำรวจ แล้วเอาไปหลายปานใด แล้วบิลสำรอง เป็นบิลวิดีโอ เป็นกล้องวงจร ธุรกิจกฎหมาย พิมพ์สำนวน แล้วกำหนดเวลา แล้วก็แจ้งความกับตำรวจหลังจากพ้นคดีทะเลาะวิวาท ส่วนมากก็เป็นคดีทวงหนี้แทนกัน ทวงแล้วทวงอีก จนได้ตี จะแจ้งตำรวจ มันก็บ่เป็นเด็กสินโรงเรียนบ่ กูเป็นมหาอุดยังวะ เป็นตำรวจ มหาอุดเป็นตำรวจ ก็แบบคือของผู้อื่น คือฝันเห็นของกูนี่บ่ มันไปเว้ย มันไป มันตาย จังได๋ โยขึ้นมา คือเก่งกับกูแท้ อยู่ พิมพ์เอกสารอายุผู้ต้องหา หมายบัตรประชาชน ที่มีคดีซ้อน หลบหนีการจับกุม มีความผิดจริง เอกสารหมาย หมายเลขที่ รูปแบบในบัตรประชาชน ตามจับกำหนดภายใน 10 ปี กูบ่ทันได้ไปนะ ตาย คือตำรวจมีของนะ ขโมยของคืนของ ขโมยเงินคืนเงิน ขังฟังผล ขังตามของ เอกสาร พิมพ์อายุก่อนวางไว้ ผู้ต้องหารับแจ้งความ คือซื่อๆ บ่ผิด ถ้า คือซื่อๆ บ่ผิดเด้ มีเสียง มีผล ลงทะเบียนซิม ประวัติลายนิ้วมือ เนื่องจากมีบันทึกประวัติลายนิ้วมือ และกำหนดตามจับบอกไว้แนบทัน มีผู้แจ้งความ บ่แม่นเรื่องเว้าเล่น โตหั้นนั้นหยังบ่ ห้วย โตหั้นนั้นต้องตื่นขึ้นมา บอกไว้เองเนาะ แต่เพิ่นไป มันแจ้งความไปฮอดซ่างนั้น มันสู้คดี มันบ่แม่นเด็กน้อยเยาวชน มันเป็นระดับนักศึกษา สู้คดีกับคนมีของ ก็ฮู้ก่อน บ่แม่นฮู้ทัน ก็บ่ทันไป ก็ต้องพิมพ์เอกสารมาให้อายุผู้ต้องหา บ่เป็นนักโทษ ฮู้ผู้เดียวหรือผู้อื่นฮู้นำบ่ จั่งว่า ก็มีหมาย มีรูปแบบ และบ้านเลขที่ คือต้องไป บ่ไปก็บ่ได้ กับเรื่อง กับเอกสาร มีการหลบหนีการจับกุม มีหมายตามตัวนี่ มีหมายนำจับ มีความผิดจริง ตัวตำรวจไล่บ่ได้ จั่งฮู้ว่าเป็นไผ แบบจมมาแต่ไกลกับเอกสารเดี๋ยวสิบึกๆ มีของบ่ ซึ่งจับยากหลายปานนี้ล่ะ เขาเจ้าทหาร ตกเป็นเก่งก่อน เดี๋ยวก็ได้เอกสารกับรูปแบบมา มีกำหนดอยู่ครับ อายุ คดีทวงหนี้แทน ปล่อยยาเยาวชนในเมือง มากกว่า 32 ปี บ้านที่อยู่อาศัย ออกงานไปอยู่กับเมีย ตอบแทนของโจร ฮู้โตแล้วล่ะ สมบัติแรกของโจร บ่เคยรับซื้อ ยึดยานำ หั้นเจอคดีหยัง คดีฆ่ากันกินบ่เหลือหลักฐาน ตำรวจใบ้โง่ แจ้งความหา ตัวนี้คดี เอเย่นต์ลับแลกของโจร 101 จับ แบบนี้ตำรวจพลมีของ ตัวนี้ตำรวจพลนั้น มันไม่หนีเด้อ บ่วะ มันคือหนีไปได ติดหนี้นั่น คือจับมันได้อยู่ แต่คันบ่มีหนี้คือจับอีหลีอยู่ดอก จั่งแม่นอยู่บ่ ฮู้จักสายามแล้ว ถ้าลงไปพ้ออีกจักหน่อย มีความสามารถกินหัวนำนี่บ่ สติจับบ่ได้แล้วล่ะ เบิ่งแต่ลับแลกของโจรนี่บ่มีนะ มันยังเอาเงินไปอยู่กับเมียว่าซั่น แล้วบ้านมันอยู่หลังใด บัตรประชาชนมันจึงมีใบเดียวหรือบ่ ใบทะเบียนบ้านในเมืองหลายหลังหนึ่งมั้ง ไปยาเยาวชนอีกต่างหาก เพราะว่าจับมันบ่ได้แล้วก็ คือเอาเด็กน้อยไปพิมพ์สำนวนบ่อยากหัวก่อนนำมั้ง ขอได้ผลงานก็ถ่ายรูป เฮ้ เอาไปบำบัดเด้อ ก็มันบ่มีหนี้เว้ย สิพอดอกเจ็ดดอกมันได้ แล้วก็ตรวจบัตรนั่น ไปบ่หนีแหม ขอตรวจบัตรมัน มึงไปซื้อนั่น เจ้าที่ก็ไปรีอยู่ ก็พอดอกเจ็ดดอก มุยหนี ติล่ะ มันเป็นทรงคือ นี่บ่มี แล้วเป็นสถานีอนามัย เป็นโครงสร้างของรัฐบาล นั่นแหม ได้วาง มีความรู้สึก กับของเจ้าที่ เอ้ย ติดดอกคือกัน กับตรวจมันแนวใดแล้วมันบ่มี บ่ได้เซ็น คนในพื้นที่ กับต่างหากยามคืน เขายามคืนเขาบ่ได้เมือยาม มันต้องไปยามเว็นแล้วมีหมาย เขาไปสืบ เขาไปเบิ่ง ทางพี้ก็สิมีอยู่ดอก อันพฤติกรรมจั่งซั้นแม่นเจอ คือว่า เบิ่งราคายาแล้วมันก็สิใส่เจ้าทิพย์ละ เท่าใดหลบหนีการจับกุมมีความผิดจริง เขาไปตรวจเลยครับ พี่น้อง นั่งไข้ต่อเสย บัดนี้อีนี่ บ่ขายเด็กน้อยก็บ่แม่น บ่ได้เซ็น กับต่างหากยามแลง เบิ่งจากราคายาแล้วมันก็สิใส่เจ้าทิพย์ละ เพื่อได้นั่นแหม เพื่อได้โตหลบหนี เพื่อมีคดีซ้ำคดีซ้อน หรือทางพุ้นบ่ขาย แต่จับไปตรวจ ก็ปกติมันก็บ่มีความผิด มันก็บ่ย้านตำรวจ กับมหาวิทยาลัย บ่แม่นเยาวชนสู้คดี เวลาสู้คดี พิมพ์เอกสาร สู้คดี เอกสารครอบครอง กับศาล สู้คดี มีแพ้ มีผล มีเจ้าหน้าที่กับผู้ต้องหา และผู้ต้องหาสู้คดี บ่แม่นเยาวชนติล่ะ แล้วมีศาลเป็นเวร ตัดสินบ่ได้ก็ว่าตัดสินบ่ได้ แล้วมีผ่านมาสู้คดี แล้วมีพยาน เจ้าหน้าที่ชนะก็มี ก็คือได้เลื่อนตำแหน่ง ได้ว่าดี ตราพยานทั้งสองฝั่งเด้ครับ กับเจ้าหน้าที่นำกัน เรื่องบุกรุกก็บ่แม่น มีหมาย แล้วก็คือสืบ แล้วบ่ไปแบบเจ็บขี้ ไปลุ้นนำเขา ก็แม่นว่าอยู่ในเอกสารนี่มีโตจริงอีหลีนะบ่ มันสิหนีจากคดีลับแลกของโจร มันสิตั้งหานตัวแรกมาได้ แล้วขายมือสองนำตลาด แล้วถ่ายรูปเสยลอยนวลแท้ แน่นอนแม่นมีเมีย มีพยาน คันบ่มี คันบ่ให้ อยู่ดอก นำงานตลาด เอามาตั้งร้านขายเฉยเลย อยู่ดอก เอาพยานมานำ ก็ไปซื้อเอาคืน ทีหลังมันมีราคาของเว้ย เป็นขนาดด้วยเนาะ ตอนนั้นบักแชมป์แล้ว กูซื้อมาเว้ย คันบอกแบบสำนวนออกเฮือนไปอยู่กับเมีย ว่าใบทะเบียนบ้านมันคือสิหลายหลัง สิจับเป็นแนวเลยอะ บ่ได้มาซื้อเด้ บ่ได้ขโมย ลับแลก ลับแลก ก็ไปทำงานขายน่ะบ่ ถูกต้องตามระเบียบกฎหมาย กูบอกมึงแล้ว กูเห็นตั้งแต่ผู้ใหญ่เพิ่นโพสต์เพิ่นเช็คเอกสารมา บักนั่นเบิ่ง บักห่านั่นเบิ่ง มันนี่เด้ ลูกเปียกตัวหนึ่ง ลับแลกของโจร ลูกเปียกตัวหนึ่ง ลับแลกของโจร กูซื้อมานี่แหละ แล้วถ่ายเอาหลักฐานตั้งราคาขาย มีเมีย มีพยาน แบบมือสอง ก็บ่ให้ขาดทุน มึงสิฮู้อยู่ดอก โตโจรนั่น เอาไปตามผล ถูกจับติดคุก บ่ได้ออก โตตั้งร้านขายลอยนวล บ่ซื้อมา ส่วนคนไปแจ้งความไปพ้อของเจ้าของ ตอนเขาตั้งร้านขายนั่น ซื้อมาก็บักถูกจับติดคุกไปแล้ว แล้วใส่ผมว่าจั่งใด มันมีราคาของ มันสิว่า ก็ซื้อเอาคืนติล่ะ ได้ซื้อเอาใหม่ สมมือสอง แม่นอุปกรณ์โทรศัพท์หยังก็ได้ โอ้ย นี่สิมีความผิดหยังเนาะ มีหยังเนาะ แต่คันเอาไว้แล้วก็ยังหนีต่อแล้ว จะเสื่องของบ่ มันมีผลโจรเก่า มีผลเป็นโจรคือเก่า สิไปบอกว่ามันลักมาก็บ่ได้ติล่ะ ในสากตั้งร้าน มันว่ามันซื้อมา โอ้ย ฮู้แล้ว ตัวลักมาแลกติล่ะ ติดคุก ตัวลักมาแลกติดคุกเนาะ ลักมาแลกติดคุก ตัวขโมยมาแลกติดคุก โอ้ย เฮ็ดหน้ามึนเฉยเลยอยู่บ่ เกินแล้ว ก็มีราคาของอีก ก็มีผู้แจ้งความหา ก็มีการเคลื่อนที่ ก็มีโจร ก็มีผู้รับซื้อ ตัวนั้นสิได้ยึดยามัน หรือสิได้จับมันตอนตั้งร้านขายนะบ่ บ่ กูก็ว่าอยู่ มันมีราคาของว่ะ แล้วมันก็บ่ตั๋ว โอ้ มันก็ว่ามันซื้อมา สิขายทอทุนบ่บุล่ะ ตัวลักมามันก็ฟ้าวเนาะ เออ ห่วย ห่วย คือมึงอยู่ สิยึดยามันบ่ล่ะเนาะ คันเฮาตั้งราคาขายมันสิ โอ้ อีหลีเว้ย อีหลี อีหลีเว้ย สิไปจับเขาหลอกใส่กุญแจมือ เขาก็สู้คดีแล้วล่ะ อีหลีเว้ย อิหยังก็ลอยนวล อีหลีเว้ย ตัวนั้น อีหลี อีหลีเว้ย แม่งเอ้ย อีหลีเว้ย อีหลีเว้ย มันเชิงอยู่นะ ไปจะกินก่อนไงหรอ บ่มีหนี้เนาะ จึงเฮ็ดบ่ได้ แม่น เหลือบ่คือกันกับผมหม่อง ทวงมากไปทวงหนี้แทนคน ดูดอก บ่ไปทวงหนี้แทนคนเด้อ ผมฮู้หม่องพยาน ก็กล้าแจ้งตำรวจ มันบ่กล้า เออ แพ้อยู่ บ่มีบิลกูก็บ่ได้ไปทวงหนี้แทนติล่ะ เหลือหม่องหั้นล่ะ หม่องเขาไปต่อแล้วไปทวงหนี้แทน โอ้ย เอาไปต่อแล้วทวงหนี้แทน ทวงหนี้แทนบ่ได้ ฮู้แล้ว ยังคุมโดอยู่ ทวงหนี้แทนบ่ ไปทวงหนี้แทนเลยว่าสิเอาเองบ่ได้ โอ้ มันข้ามขั้นตอน กับสังเกตเบิ่ง ก็ฮู้ อวัยวะยังครบเบิดนี่ ฝีมือหลาย บ่แม่นเอเย่นต์เซ็นมาพุ้นล่ะ นิ้วมือนิ้วตีนยังครบเบิดเลย มันจะยืดเส้นมา อยู่ดอก แล้วมันหูดแล้ว บ่ง่ายปานใดแล้ว ตัวกะ ตัว อันแม่ ตัวทวงหนี้แทนไผ แล้วก็แจ้งเอากับตำรวจ ไปเฮ็ดใหญ่มาก่อน ก็จับมันบ่ได้ คดีครอบครองยาเสพติดหลายๆ คือได้มาก็คือได้ขาย ก็บ่ก็กำไร ตัวเหลืออยู่นั่นคือคดีทวงหนี้แทนกัน ก็สิค้ำกะตอน แล้วเอาไปต่อ ให้อีกตัวหนึ่งไปติดคุก เป็นหนี้อีกตัวหนึ่งรอด บ่ทันได้ใช้เงินใช้ค่ายา ก็สิไปทวงแทน มันบ่ได้ น่าจะรวยมีบ่ แม่นบ่ นี่มันก็ฮู้ยังวะ ฮู้เนาะ นี่ก็ฮู้มาบ่ เออ นี่ก็ฮู้ นี่มันก็ฮู้อยู่แล้วบ่ เออ นี่มันก็ฮู้อยู่ มันจะบ่ได้ ว่าอยู่ นี่มันก็ฮู้อยู่ มันจะบ่ได้ แม่นอยู่ ยังเป็นเลย เป็นบ้าบ่ ฮู้อยู่บ่ ก็ โอ้ย ดีไป ถือว่าไป มีของ ข้อยแจ้ง แล้วก็สังเกตเบิ่งหยัง โอ้ย ว่าเขาไปเอาเองเด้เนาะ มันก็หนีตำรวจพ้น ย้อนบ่มีหนี้ มันมีหนี้แล้วบ่รอดดอก บ่ได้มาถามกูดอก เอกสารสำนวนตัวก็ไปซื้อ แม่นอีหลี หรือว่า ตัวทวงหนี้แทนคนพยานตายพุ้นเด้อ คันมันตั๋ว พยานตาย บ่ บ่เห็นมันมา แล้วก็คือว่าเว้ย ตาย ตายแม่นบ่ ตายแล้ว โอ้ กูคิดออกแล้ว ตายเลยเว้ยแม่ง ตายเลย ตาย ทวงต่อบ่ได้เลย ย้อนหยังทวงหนี้แทนแล้ว ตายเลย ตาย ตายย้อนอิหยังหนู ตายย้อนคือเมีย เฮ้ย หยอก จนตาย ฮะ โอ้ย คือแม่นอยู่ พ่อมึงติ เก่งเกินไป จนบักห่าตายไปแม่ บ่แม่นได๋ ตายว่ะ ตายบ่นี่ บ่เอาไปใส่ บ่นี่ เลี้ยงบ่ สำหรับตัวตายเลย ย้านมีบ่ได้ ตายเลย ฆ่าแม่ง ตายเลย ตาย ตายเลย ตายเลยแม่ง พยานตั๋วซอยมันตายเลยเด้ บ่ได้เล่น โอ้ย แม่งเอ้ย ตั๋วซอยตายเลย บ่ ตั๋วซอยตายเลยแม่ง ตั๋วซอยตายเลย ตั๋วซอยตายเลย บ่ พยานตั๋วตายเลย ฆ่าเลย ตาย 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 บ่คิดออกเลย เฮ็ดใส่อีกที จะได้ ใส่จนแม่งตี จนตายเลย พร้อมว่า ให้กูคือบ่ได้ ยังบ่ได้ ยังสู้บินไปแม่ง จนตายไป บักห่าแม่ง ยังสิพาไปตั๋วซอยตั๋วนี้แทนเว้ย ตายก็รอเลย เขาฆ่า กะลุนติล่ะ บ่ไปเองต่างหาก บักห่าแม่ง มันดี ครับผม ครับผม สติวเจ้าเขื่อนหลายตัวแล้ว หลายตัวแล้ว เสียงไปขาหลายตัวแล้ว กะลุนติล่ะ ปล่อยมันไปเว้ย บ่มีหนีเว้ย โอ้ เออ มันแลกมา มันซื้อมาเว้ย มีแต่ค่าของ บ่ยอมขาดทุน ว่ามันเสื่องก็แม่นออกมาตั้งราคาขายเฉยเลย ผมฮู้ได้จั่งใดบ่ ผมเคยถืกมันดึงบินอยู่ กับอีกอย่างหนึ่ง ตัวกักกำไรนั่น มีอีหลีอยู่บ่ บินผมก็มีอยู่ ก็มีหลักฐาน ไม่เซ็นติ กับผลตัวถือเอกสารมา อย่างหนึ่ง ตัวมาบ่ทันฮอดกับสิเอกสารมา แล้ววางไว้ กับอธิบายให้ฟังเนี่ย แต่ยังมันคือหลอดไปแล้ว มันก็คือ มีสำนวนว่าลับแลกของโจรแล้วจับโจรได้ แล้วเอาไปแลกกับไผแล้วจับมันบ่ได้ ลอยนวล แม่นครับ